榴蓮，榴蓮。Promosi aja. Promosi榴蓮呢。麼儕？毋會，爭啲，爭啲。爭啲，爭啲啲。你啥啊？你也爭啲硬生。打邊鏡誒，恁胖誒，邊？鏡，胖啊！啊，打打滾。你有人在看無咧？Selamat malam，大家朋友啊。有人在看無？係咪先？明白。我叫他。Selamat malam，大家。哎，好冷哎，出去啊。哎呀，我在那邊不咯，還有500哎。搞不緊了啊。你報出啊，佢放出來，快500萬，當公布啊，該公布啊，就時間了吧。講有500萬呢。大家講起來啊。這邊那真的嗎？你就幾十條啊，講鬼啊。𠊎就40條為準啊。𠊎大包恁包已經出來呗。 三包為啊。三包為啊。你就不知道哪包，哪包。𠊎買兩包啦。𠊎買兩包。因為係熱熱啊，恁樣包恁大行口。Jadi講來過小山嘛，你不講。無人看咧，咧書biasa个，先生penonton會當人呢。這裡無麼人个，三儕、四儕。啊？你都有可能會過小山去講哦。他做一千年嘞，這邊啊。啊，對啊。變啊，各儕各儕為頭路啊，各儕各儕轉啊。變好了。長流，你都關這個。爸爸。該白目緊多緊多，也挷有手个下子啊，緊挷緊多。緊挷佢緊多啊。有咩有鐳買轉你地方係啦，無便宜，係吧？剛剛過係啦，係吧？係咁咋，佢哋講係多咧，就無法度，沒有辦法。𠊎想愛打算買个更無个kawan。啊，樣做个啊。哎，看啊，12隻啊，打算來買个更無咧，等下淡薄仔發財个kawan。𠊎紅酒佢咧，哎，紅酒佢咧，這裡咧，自家叫kampung都該，叫kampung應該係啦。那一盞、二盞、三盞、四盞，那這裡，𠊎个故鄉人咧，毋會使恁樣个咧，一下打開大門咧，叫硬硬人咧。啊，多少？一隻，𠊎這七隻。這裡咧，posisi𠊎買好了咧，叫kampung人係啦，這裡𠊎都三個使恁樣啊。原來咧，啊，一隻komplek咧，同故鄉个人，你分明啦。Jadi ka生日个真不，麼个都有啊。有啊，有行到个便當个，係啊。你看，你看到有有。啊，有去便當个嘛？哦，有去便當个。哦，有有，下底啊，有有哈。花枝，花枝早間就叫啦，滴滴滾啊。這邊你無聽沙拉，運作叫个。哎，你看這個真係，這真係，這一日就暗了講呢。你聽買个真買破晒，我問你，這一四條人，四條个真啊，你看啊，哎呀，四條人个真啊。你是到網上个真呢，到網上你看，你看啊，天風風了了个，好好个，叫價無破便宜真，你看，這都55000一包啊，你試算个啊，55000，55000塊，這都，這5萬。 5萬零銀，5萬。 啊，這5萬5啊，爸媽啦。 5萬3。 啊，這都，到這个，你買啊，你記得。啊，這35000，試算个，一隻暗个真鐳咧，你該算好啦，啊，這係還慢慢開啊。36000。啊，36000，35000，啊，你就到這啊。啊。啊。這都百過千个kawan啊。啊。哎，上200千个啊，你四包真上200。啊，你看可能佢一日啊，哎，四條人个真鐳啊。啊，分菩薩，分菩薩啊，你啊，有鐳分菩薩啊，jadi个鐳个四條人啊，真个啦。啊，那講，兩萬無幾啊。啊，你是你叫長个人，你叫白人四條人。該你老實無講人知啊，無騙你。哎，我有用錯了，我kawan係講你有用錯是無本事得个鐳啊。你無用錯咧，你無本事得个鐳啊。哎，本事錯了話，錯毋來啊。 哎，你問得了啊？ 啊？ 你問得了？ 看，看你曉無？ 哦。 𠊎這邊無可能有便當啦。 哎呀，哎，有啥應該分个嘛，呀，對不對？ 看有無？試下佢，試來下佢。我變了个，自從破了。10分，10分鐘啊？啊？10分鐘啊，破1分鐘啊？恁講聲，哎，13講个咧。13講个了。官服个吧，打死啊！係吧？該會幾百個六六缸啊？六條缸啊？ 2000多，這 三條缸、四條缸个。 用夠樣个啊？該大桶个啊，六六個籠啊。 哦，兩條缸，兩條缸就。 啊，兩條缸就四條缸啊。啊，四條缸該用鐵條缸啊，就四條缸就到。該個咯，你兩個去了，五條缸。 係啊。 啊，你兩床就夠了。 哦，兩床萬分。 佢一伙係吧？啊， 你兩床萬分。 因為你可以分。啊，今年出了，該不要給他三角。 哎，該用兩床吧，今年三條缸分。一床，兩條缸啦，兩條缸啦。 Selamat malam. 佢有得鐳來旅行个啊，佢無得鐳。老闆，佢得鐳。我們的未來。 哎，𠊎兜儕menikmati咯，做人。Tadi𠊎兜儕做人呢，恁menikmati kehidupan啊。YouTube啊。過來過啊。哼。你叫个無有幾種招了，又拜拜了。啊，𠊎看有生啊面當過無了啦。啊。講榴蓮啊，真。講榴蓮呢，恁苦。該榴蓮食無本事食啦。啊，係啊。啊？哎呀，過來吧。你愛片嗎？你愛片無啦？你係愛片呢？啊，你啊，你啊，你啊。你愛片哦？哎，我啊，你看愛片嘿，你啊。啊，沒，要不然你啊？要麼誒？ 3萬就3萬，你300斤。 Berarti應該berarti係salah啦。啊？啊？係啊，你曉啊？毋係啊？我今日翻門。要被告的。看啊。啊？幾多樣看到哈？哎，幾多多點包了哈，兩個？另有兄弟都用幾點包了哈？那你五隻哩啊？啊，充這啦，充四隻。快點過，泰國小朋，泰國，泰國來辦。快點，有錯啊，有錯啊。來呗，來呗。啊，那Rusia，Rusia過啊，有錯啊。啊？Rusia，Rusia講，有咩，有咩啊？你个用幾少啊？無一年就這個。哎，你看，你muka條茫茫先無搞啊，等下。哎，看你這個muka多了啊，該就個笑大條啊。看人過啊，手啊，該笑去上古井了啊，困見了啊。毋係，你個幹嘛啊？你強啦。開muka多了，還講開無食了，無做事吧，無搞啥啦。你看啊，阿小三个應該會个啊。啊。你無像該貨，每隻人个人都曉啊。啊？Berat mi Singkawang。又無寫字啊，了个啊，該也用了个，該又袂叫了，你會變个苗下龍變來了。苗龍對住个全無大名人，無大名人去噻，講無買來个，無大名講無去找啥啊？來啊！你就講係恁好个kawan，係吧？用印象好个，好个。無人講係用你就講啦，恁好个講。Sayang ada bu mai ada. Ngapa bai mai, ngapa bai mai lo, nyamang, mau si lampala nggak tahu ya. Ayo. Heo kui啊，朋友啊，而家種菜來講咧，發大財啊，種柑了。會食無用啊，分你搬，分你搬一巴掌轉到南北去八街咯呀。有路比啊。啊，有沙路地，有沙榴蓮，有沙梨，自家有沙飯啊，毋賠。𠊎分你搬一轉啊，𠊎賠八街咯，我話免錢你話樣。啊，哦，真啊，賠八街咯，無先把牌仔話呀。啊，啊，我問你啊。Jadi ya，用你賠賠啊，jadi變還沒補啊。我那邊水墨去帶去給東西吧。無需要啊？咩啊？嘛个係你爸爸無過來，你坐在一塊度樣。你去，暗佢到去找飯店，尋飯店咩都係。你去到上買豬肉買魚豬咧，才分呢？全部飯店哦。落飯店个啊。啊，放下擺按樣，你都毋係咩？按樣啊，爸爸按樣這樣。用兩個月咯。放下擺，放下擺。我兩個月了，兩三個月了，怎樣哈？哦，咁巴拉，一禮拜無live，你都Facebook路太老咯。有人家post𠊎時間个，你个無理。哎，幫𠊎死吧。喂，大家你兩個人才三條啊？好。係啊？幾貴啊？啊，路啊，無錢。啊，人啊，出來啊。58鐘了。來了，觀眾來了，來了。就是這樣這樣哈。 我們榴蓮鬧狗屁啊！ 啊？ 好像差不多了，時間是到，我看那家了。該狗馬龍有新椒啊，狗馬龍啊。狗馬龍啊，你看外面有新椒啊？啊？Kawan ngai sini kong pede lah, jin bui makan ngai tinggal an 潮汕了。Jadi狗馬龍人ngai有過去啊，從你兜來幾年了無潮汕，因為到咧，外國啊，𠊎本人今年有過啊六七年啊，你老爸做做太忙啊，今年六七年啊，無開，你這朋友啊。從狗馬龍人ngai年哦，bagandang啊，left咧，半年ngai年哦，六七年啊。啊，posisi你都，朋友家kita kita啦啦，啊，少窮啊，留得半無用啊，潮汕。Andi Lau無用啊，潮汕你kita啦。Andi Lau pun kan年尾無山个kan paling mai个sasar buat tapi ya。啊，Andi Lau咧paling pun kan mai mai个poster buat tapi kan，alon kok咧，從Tampalak。落YouTube啦，你去哪去啊？YouTube啊。愛你處處說出口。啊，雙十三啊。雙十三年嘛。嘉慧，嘉慧，你過好嗎？你看，這邊，變麵了，變麵了，條變麵了，變麵。都應該做好个啦。 我容易條歌，我應該容易條歌个。使佢送上面个容易條歌。 這邊你在山那邊的。多少？啊，你有加錢啊？啊？啊，他就聽說了你呀。去哪嗎？啊？對啊。大條，你大條个。 車站啊。 啊，了，老闆，蠻好啊。啊，要得，啊，我來不及買啊。啊。下个啊，明啊？下个啊？哇，你把大蝦也還是。該個送，該不該個送本送個康少个咧。該阿蝦若無啊，講啥啦？咩你講啥啦？啊，後背笑咧。啊？你看若無啊？咩？ 咩？ 該兩個嘛。 該兩個就講買到。 還蠻晒啊。 哎，來搞上去啊，就。 你路線那邊啊？ 哦，講到阿伯啦，出來。 落港對啊。也落啊。 也落啊，啊。出來見啊，應該來。 剛落去个阿本，沒錯，今小班來。 該有意啊，哈，該來蠻有意个。 該隻有面牆，用个你還會拿落來个，還會用你用把的呀？啊？哎，12點半咯，坐坐陣。謝謝告訴我今夜你還有夢，夜夜陪著你的愛，心事又如何？聽海係咪？燒來个係咪？聽海，聽海，夜幾鐘啊？夜幾鐘好當？哎，夜幾鐘啊？聽海啊？往擺阿公山這條歌係咪啊？哎，無騙你。講你。哎，該阿妹唱哎。哎，這副啊，啊，這副係唱哎哦。啊，聽海哎。啊，另外老林帶啊，另外。老林帶啊。啊，單那個單。 今日个老林啊，被砸過多啊。 啊。 這張咯，這張有啥上？這張，這張有這張。 哦。去哪裡啊？301。 去哪301啊？ 是誰告訴我？ 無， 無啊。 53萬有去。你浪裡啊，上次，你浪上次電話問，呀，你想，301，馬戲， 馬戲，你想， 啊，你想，提供某一條路。 漂泊的你，患難的心停在哪裡？ 另外一條， 啊，哦。 香港路裡个故事。 香港路个。香港路个。 像香港路，像香港路。 係啊。 你做个好處，那個是你啥行，你啥上行。 大家愛過驚吼，大家。 大家愛過驚。大家愛過驚，有路線了。 你叫講大家路線愛驚。 一名。 兩檔啊。 一名啊，該，叫路線愛驚。你用大家愛驚。 係啊，大家兩檔，你記得我打就有講。 係啦。 打破，這麼打破。 你該講下，你安排啊，朋友。 我打破上上啊， 你打破上上啊，多多，我們也是。哎，細咯，長毛个，都紅色个，長毛个。你自己打破。 無出三條無了哈。啊？還有用無線嗎？ 當你在離開我的時候。啊，你看啊，你啥本啊？台灣个不要啥種皮了，無你啊。哎，這都係當久樣一年來啦，啊，當巴拉啦，不認識个咯，無你。啊，哎，這係當久樣啦，當一年來講啦，𠊎毋會變豬啊。你問咩啊？哎。這个kawan，無食無賺啊。較高啊。啊，幫你啦，不很來吧，看啊。啊。方便呢。你水。Banyak tampalak di sini, orang ini, kang lain ini. Di tampalak dia. 等先沒有啊？電話都有啊。感覺老高啊。 沒有啊。給你水莫名的，我水啊。Ya, Apin jangan-jangan做細貨咧。啊，明朝細貨賣，還是會係。來來來，你上前飯啊，薑絲飯啊。你看你頭先啊，你還買啊？等下，等下。哇，下一個啦，下一個朋友啦，無食無賺啦。隨便聽到呢。啊？辣啊！阿John無來啊，John啊，今日阿John啊。哎，講呀，這兩個來哈，我不啦。過來啊，這兩個來啊。哎，該隻，恁多啊。毋會啊。食飽喏啦，啊，這個朋友啦，食咯。 無人看，無人理，食食食。 毋知為咩63年呢？包皮个，大家，係講咧，頭家咧，天父在上斷斷，斷一隻一啦，300配20个咯，你看呀。啊，雙片飯啊，哎，薑絲飯，哪食薑絲咧？肉霸刀啊，哪食飯片啊，肉又多，啊。兼肉的，香的。明知無，明無做大門啊，係咪呢？係明知無做，明無做大門啊呢？該無24點無關門呢？啊？無關門呢？無關門呢？啊？我跟你講。恁強，恁強。啊？啊？你菩薩？毋係，該無路啦。啊，哎，兩相啊。啊？毋夠，該3點啊。這張該家己來个。無等到，無等，啊？係啦。啊，係啦。 啊？ 係啦，菩薩。毋係一般，你做麼个看到？ 37个。 哦，你37，兩百，你啦。 哦。你做麼个呢？第三招。你係3招到8日啦哈？ 有37个。 有。 37、57、77。 在去了呢，在轉來沒有？OK。中午飯錢給人家，對不對？Kamboja，兩個面前呢，100公啦。都100公啊。可能醬料他給打啊。我是過了九公頭咧。哎，我是啊，過了九公頭咧。樣當高，提升當高。哎，你沒上來哦？上幹沒有？地名啊？也是當高个啊，哎，九公頭。擺落去，這邊九公頭，擺下，擺下，就成多啊。哎呀。佢生意上全部九公頭，東西發啦。好看啥？啊，你會哈？我想个，這個可能，這樣子，啊？這個傍飯咩恁強食，對不對？你傍飯恁強食哦。啊？你看，係吧？咱用人工講个，該就搬家出去，弄人出來，無水落啊。係，哦， 無了啊？ 無了。那我呢？比你講的呀。你話多把太空个啲啊？你無把滿香啊？來，有个嗎？啊，無把，你無把滿香，啊，無个東西啦，給他包過來。啊。啊？麼个咩？要不啊？有新娘，打到出新娘个水啊，你知咯，啊？水無个啥？啊，yang penting有包个，搞咩，搞不貴啊，利是派啊，佢比講第二不平不平，啊，真的。 要不要你讓一點呢？ 真高啊，無啥會。啊，拿菜無水妹，恁樣看啊。Jual bertahan啊。哎，大个。 很香啊，係嘛？ 香。 有香啊。 OK。我無人看个呢。我無人看，別人。我等的花兒也謝了。香啊！哎，我過來。香啊，你買个。你買daripada買啦。咁樣，啊，我衝下去，這樣2萬呢。呀，香啊！你看香啊？啊？咩啊？你去吧。你用電話該會來啊？來你地址啊？啊？這個無聊，該啥真正無啊？跟住人家會啊？該個我本來呀，我買個幾十萬，買本書啊。就做基本上當過啦，用當過呀。啊，放那WiFi啊，啊，還啊，還那個WiFi。就變賣嘛，啊。你做人呢，搞八卦个，Borneo啦。啊？Produk Bengkayang。啊，拉拉又pabrik煙廠了。啊。係个，那個个。咩？你kopi係邊？這榴蓮个啥樣？哎呀，了解，別第四了。今日人講就開下个啦。啊？無電無講，點得吧？這裡看下你來行，拜拜啊。